ᱱᱮᱛᱟᱨᱮᱱ ᱠᱩᱢᱲᱩ ᱠᱚᱫᱚ ᱵᱷᱚᱜᱚᱵᱟᱱ ᱠᱚᱦᱚᱸ ᱵᱟᱝᱠᱚ ᱵᱚᱛᱚᱨᱟᱠᱚ ᱠᱟᱱᱟ ᱚᱱᱟ ᱛᱮᱜᱮ ᱵᱷᱚᱜᱚᱵᱟᱱᱟᱜ ᱢᱚᱱᱫᱤᱨ ᱨᱮ ᱥᱮᱱ ᱠᱟᱛᱮ ᱞᱩᱴᱯᱟᱴ ᱠᱚ ᱪᱟᱞᱟᱣᱮᱫ ᱠᱟᱱᱟ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱷᱚᱴᱚᱱᱟ ᱜᱷᱚᱴᱟᱣ ᱠᱟᱱᱟ ᱟᱥᱟᱢ ᱨᱮᱭᱟᱜ ᱵᱤᱥᱱᱟ ᱫᱤᱞᱮ ᱜᱚᱲᱮᱦᱟᱜᱤ ᱟᱛᱳ ᱨᱮᱭᱟᱜ ᱵᱷᱚᱨᱟᱞᱤ ᱥᱤᱵᱚ ᱢᱚᱱᱫᱤᱨ ᱨᱮ ᱧᱩᱛ ᱧᱤᱫᱟᱹ ᱨᱮ ᱥᱮᱱ ᱠᱟᱛᱮ ᱥᱤᱵᱚ ᱢᱚᱱᱫᱤᱨ ᱨᱮᱠᱚ ᱵᱚᱞᱚᱭᱮᱱᱟ ᱠᱩᱞᱩᱯ ᱨᱟᱹᱯᱩᱫ ᱠᱟᱛᱮ ᱟᱨ ᱚᱸᱰᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱨᱩᱯᱟᱹ ᱨᱮᱭᱟᱜ ᱥᱤᱸᱡᱳ ᱥᱟᱠᱟᱢ ᱥᱟᱶᱛᱮ 50,000 ᱠᱟᱹᱣᱰᱤ ᱦᱚᱸᱠᱚ ᱠᱩᱢᱲᱩ ᱛᱚᱨᱟ ᱠᱮᱫᱟ ᱚᱱᱟ ᱛᱮᱜᱮ ᱢᱤᱫ ᱵᱟᱨ ᱦᱚᱲ ᱫᱚᱠᱚ ᱢᱮᱱ ᱮᱫᱟ ᱱᱩᱠᱩ ᱠᱩᱢᱲᱩ ᱫᱚ ᱫᱷᱚᱨᱢᱚ ᱨᱮᱭᱟᱜ ᱤᱯᱤᱨ ᱦᱤᱸᱫᱤᱡ ᱠᱚ ᱟᱹᱜᱩᱭᱮᱫ ᱠᱟᱱᱟ ᱟᱥᱟᱢ ᱯᱷᱚᱠᱟᱥ ᱨᱮᱱ ᱥᱟᱱᱟᱢ ᱧᱮᱞᱮ ᱠᱚᱧ ᱵᱟᱰᱟᱭ ᱚᱪᱚᱭᱮᱫ ᱯᱮᱭᱟ ᱱᱮᱛᱟᱨ ᱨᱮᱱ ᱠᱩᱢᱲᱩ ᱠᱚᱫᱚ ᱵᱷᱚᱜᱚᱵᱟᱱ ᱠᱚᱦᱚᱸ ᱵᱟᱝᱠᱚ ᱵᱚᱛᱚᱨᱟᱠᱚ ᱠᱟᱱᱟ ᱟᱨ ᱚᱱᱟ ᱛᱮᱜᱮ ᱢᱚᱱᱫᱤᱨ ᱨᱮ ᱵᱚᱞᱚ ᱠᱟᱛᱮ ᱞᱩᱴᱯᱟᱴ ᱠᱚ ᱪᱟᱞᱟᱣᱫᱟ ᱟᱨ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱷᱚᱴᱚᱱᱟ ᱜᱷᱚᱴᱟᱣ ᱠᱟᱱᱟ ᱟᱥᱟᱢ ᱨᱮᱭᱟᱜ ᱵᱤᱥᱱᱟᱛᱷ ᱡᱤᱞᱟᱹ ᱜᱚᱲᱮᱦᱟᱜᱤ ᱥᱤᱵᱚ ᱢᱚᱱᱫᱤᱨ ᱨᱮ ᱚᱸᱰᱮ ᱠᱩᱞᱩᱯ ᱠᱚ ᱨᱟᱹᱯᱩᱫ ᱠᱟᱛᱮ ᱠᱚ ᱵᱚᱞᱚᱭᱮᱱᱟ ᱧᱩᱛ ᱧᱤᱫᱟᱹ ᱨᱮ ᱟᱨ ᱚᱸᱰᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱥᱤᱸᱡᱳ ᱥᱟᱠᱟᱢ ᱨᱮᱭᱟᱜ ᱨᱩᱯᱟᱹ ᱨᱮᱭᱟᱜ ᱥᱤᱸᱡᱳ ᱥᱟᱠᱟᱢ ᱚᱱᱟ ᱥᱟᱶᱛᱮ 50 ᱠᱟᱹᱣᱰᱤ ᱦᱚᱸᱠᱚ ᱠᱩᱢᱲᱩ ᱛᱚᱨᱟ ᱠᱮᱫᱟ ᱚᱱᱟᱛᱮ ᱢᱤᱫ ᱵᱟᱨ ᱦᱚᱲ ᱠᱚᱫᱚ ᱠᱚ ᱢᱮᱱᱫᱟ ᱱᱩᱠᱩ ᱠᱩᱢᱲᱩ ᱫᱚ ᱫᱷᱚᱨᱢᱚ ᱨᱮᱭᱟᱜ ᱤᱯᱤᱨ ᱦᱤᱸᱫᱤᱡ ᱠᱚ ᱟᱹᱜᱩᱭᱮᱫ ᱠᱟᱱᱟ ᱚᱱᱟᱛᱮ ᱚᱸᱰᱮᱱ ᱠᱚ ᱨᱟᱡᱽ ᱠᱚᱫᱚ ᱥᱚᱸᱜᱮ ᱥᱚᱸᱜᱮ ᱛᱮ ᱯᱩᱞᱤᱥ ᱛᱷᱟᱱᱟ ᱨᱮ ᱥᱮᱱ ᱠᱟᱛᱮ ᱟᱨ ᱯᱩᱞᱤᱥ ᱫᱚ ᱴᱷᱟᱹᱭ ᱨᱮᱠᱚ ᱥᱮᱴᱮᱨᱮᱱᱟ ᱟᱨ ᱥᱚᱸᱜᱮ ᱥᱚᱸᱜᱮ ᱛᱮ ᱛᱚᱫᱚᱱᱛᱚ ᱠᱚ ᱮᱦᱚᱵ ᱟᱠᱟᱫᱟ ᱱᱚᱢᱚᱥᱠᱟᱨ ᱢᱚᱭ এই মন্দির ভাগর সেক্রেটারি আজি 2005 সনের হয়ে আসো কিন্তু আজি যাওয়া রাতে যে অবস্থা করলে বড় দুঃখ পাইছো সেই বিষয়ে আর আমার বাকসত রূপর বেলপাত আছিল সেয়াও লৈ গল টাকা পয়সাও নিছে অনুমানিক 40-50,000 ভিতরতে আমার ক্ষতি এটা করলে আর গোটেখান লণ্ডভণ্ড করলে তার কারণে বড় দুঃখ পাইছো আর ইমান দিন এনেকা করা নাছিল এই প্রথমবার করেছে এনেকে সেইকাৰণে বৰ তেনেকুৱা সন্দেহ কৰিব পৰা নাই এতিয়াও সন্দেহ মই কৰিব পৰা নাই কাৰণ মই আমাৰ চাকি জ্বলোৱা দুজন আছে তেওঁলোক আহি থাকে কিন্তু মই মাজে মাজেহে আহোঁ সদায় ৰাতিপুৱাই নাহোঁ বাৰু আমি আজি গম পালোঁ মই মোৰ ঘৰ ফ্ৰণ্টতে আজি মন্দিৰৰ ফ্ৰণ্টতে আমি বাস কৰি আছোঁ আজি ইয়াতে দুষ্কৃতিকাৰী বুলিয়ে ক'ম বা কোনোবা লোকে ইয়াতে চুৰি কাণ্ড সংগঠিত কৰিছে আমাৰ দানপাত্ৰ ভাঙিলে দানপাত্ৰ ভাঙি পেলাই বহুখিনি টকা আছিলে ইয়াতে সেয়া লৈ গ'ল বেলপাত আছিলে মানুহে দান কৰা বেলপাত আছিলে বিভিন্ন সা সামগ্ৰী আছিলে ইয়াতে সকলোখিনি তেখেতসকলে ইয়াৰ পৰা লুটপাত কৰি লৈ গৈছে এইটো তাৰ বাবে আমি মৰ্মাহত হৈছোঁ ভাল পোৱা নাই ঘটনাটো আমি গম পাই পেলাই আমাৰ এই মন্দিৰ ভাগৰ এটা ঐতিহ্য আছে ভৰালী মন্দিৰ বুলি বিখ্যাত আছে আমাৰ মন্দিৰ ভাগত তেনেধৰণে চুৰি কাণ্ড সংগঠিত কৰাৰ কাৰণে আমি তেখেতসকলক ধিক্কাৰ জনাইছোঁ আমাৰ সকলো লোকে ইয়াতে আহি বিভিন্ন জেগাৰ তীৰ্থযাত্ৰী আহি আমাৰ ইয়াতে পূজা পাঠ কৰে চাকি বন্তি জ্বলায় নিতৌ আমাৰ সোমবাৰে বিভিন্ন ব্যক্তি আহে আমাৰ ইয়াতে ভাল লাগে পৰিৱেশটো ভাল আছিলে কিন্তু আজি আমি হঠাৎ গম পাই পেলাই বহুত মানে অন্তৰত আঘাত লাগিছে এইটো আমাৰ ধৰ্মীয় আবেগত আমাৰ আঘাত শুনা এটা কাম কৰিছে বুলি আমি ভাবিছোঁ আৰু আমি পুলিচক জনাব বিচাৰোঁ যেন তেখেতসকলে অতি শীঘ্ৰে যোনে এই কাম সংগঠিত কৰিছে তেখেতসকলক তদন্ত কৰি আমাক এটা উচিত বিচাৰ কৰি দিয়ে যেন আসাম ফোকাস।